A long, long time ago, an angel and a demon had a wild, wacky adventure. And guess when? Just a little bit longer than 6,000 years ago.命運，但我永不怕捱。過去現在難題仍引解，人生的彩筆站上悲歡愛恨，描畫世上百千態。控制命運由我巧安排，看似夢幻，凡人難盡了解。人間的好景給我一朝破壞，榮辱愛恨任分派。努力未願平賣，人性我沒法賤賣。當天死結應難解，努力拼要盡情破壞，彼此也在捱。對與錯係點樣定義？有冇明確界線？人生十有八九都會存在對立兩面，保持真我繼續向前，就算遇到波折，此刻被困黑暗裡面，最終我會睇到光線。每個人嘅人生章節都唔到你選擇，諗辦法做好自己，命運由我策劃。經歷時代嘅變遷，世事變幻莫測，你諗得太過簡單，大家都係一個過客，大家都係一個過客，大家都係一個過客，彼此也在捱。世界腐敗，還法也需領牌，法理若在，為何強盜滿街？人海的衝擊比那滄海更大，難為正邪定分界。世界腐敗，犯法也需領牌，法理若在，為何強盜滿街？人海的衝擊比那滄海更大，難為正邪定分界。一個過客，難為正邪定分界。多謝。